เธอ ตี้พระองค์ทรงประชวรอยู่ คือพระองค์ได้หายจากอาก๋านพระประชวร ก็ขอเวลาสวดมนต์นั้น จุ่งตั้งอกตั้งใจ๋ ว่าด้วยความตั้งใจ๋ และก็จริงใจ๋ ทุกอย่างก็จะสำเร็จผลได้ เอาละ ต่อไปมาไหว้พระสวดมนต์กั๋นดีกว่า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสา โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาโธ เปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนาภิปิริโต ยุนทัตเถเรนะ ตัญเยวะ ปะนาเป ตวนะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตั มหาวุฑฒาสิฐานะโส เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงวันนี้นะญาติโยม บ่มีฝนตก บ่มีฝนตกแม้แต่หยดเดียว อากาศยังฮ้อนอยู่ หมอกควันก็มีอยู่พ่อง สำหรับอุณหภูมินั้น ปัจจุบันนี้ 22 องศา ตี้หนองตอง ท้องฟ้าก็แจ่มใส พี่น้องญาติโยมต้านผู้ฟัง อากาศฮ้อนนี่ ดังเกยอู้จ๋าหื้อกั๋นฟังว่า ขอใผๆ จะไปใจ๊อารมณ์ ตี้มันเกิดความฮ้อนในด้านจิตใจ๋ อันเกิดจากอารมณ์ มันจะลุกเป๋นไฟ เฮาฟังข่าวคราวต่างๆ เนี่ย เถิงกับเสียชีวิตไปก็มี เมื่อตะวาตี้ผ่านมา เขามารายงานหื้อฟังตี้หน้าวัด ข้างก๋ำแปงวัดหนองตอง ว่ามีละอ่อนสองคนผัวเมียเนี่ย ก็ว่าเป๋นแฟนกั๋นอยู่ แม่ญิงนั่งซ้อนท้ายรถมอเตอร์ไซค์ ป้อจายก็เป๋นคนขับขี่ ผิดกั๋นมาสุดตาง ด่ากั๋นมาสุดตาง มาเถิงตี้ข้างก๋ำแปงวัดหนองตอง ต๋อนแม่ญิงก็โดดลงรถ หวังว่าจะหื้อต๋าย โดดลงรถมา ดีนะ หัวไปฟาดก๋ำแปงอะ แต่หัวก็ไปฟาดกับปื๊นต๊องถนน สลบมืด ป้อจายขี่รถเครื่องแอ่นหายแซบ ก็ตุ๊กเอา ปพล มาเอ่ย เขาก็แจ้งเอา ปพล ฮับเอาละอ่อนแม่ญิงนี้ไปโรงพยาบาลละปูน ก็ลองถามเขาดูว่ามันเป๋นใจ๋พ่องละอ่อนคนนั้นน่ะ เขาก็ตอบว่าบ่ฮู้ เพราะบ่ได้ไปผ่อไปกอย สงสัยถ้าอาก๋านหนักเหมือนกั๋นนะ เอาก๋านเหมือนกั๋นนะ เนี่ย โยมตังหลาย เวลาผิดหัวกั๋น เข้าใจ๋กั๋นผิด ถ้าเว้นได้ก็เว้น นึ่ง จะไปขี่รถ จะไปขับขี่ จะไปซ้อน จะไปนั่ง เหมือนหลายปี๋ตี้ผ่านมาเนี่ย ต้นไม้สะหลีมันอยู่ก๋างถนน เหมือนคนจะเป๋นสิบอ้อมแล้วก็ไปจอด อันนี้ก็แม่ญิงเหมือนกั๋น โขดหื้อผัว บึ่งรถจักรยานยนต์หรือรถเครื่องเนี่ยไป ไห้ไปตวย จ่มไปตวย เดือดไปตวย ตุ้ม ผลปรากฏว่า ไม้สะหลีเปิ้นอยู่หั้นมาเป๋นร้อยๆ ปี๋ ต๋ายคำตี้ เพราะความโกรธ ความโกรธ มันเลยทำหื้อขาดสติตั้งในความประมาท ก็ประสบอุบัติเหตุได้ บางคนก็ตั้งใจ๋เอาไปโจร ญาติโยมป้อออกแม่ออก ก็บ่ดีกึ๊ดอย่างนั้น กึ๊ดว่าใค่ต๋าย โอ้ ต้านตังหลายเหย ก๋านตี้เฮาทุกคนจะได้มาเกิดเป๋นคนในจาตินี้ภพนี้นะ มันแสนหายากนะ มาเกิดแล้วก็ใค่ต๋ายอะ ไปทำร้ายตั๋วเอง กิ๋นยาฆ่าตั๋วต๋าย ยิงตั๋วต๋าย แขวนคอต๋าย อันแขวนคอก็เป๋นข่าวอยู่ตลอดเวลา บางคนก็หมายจะทำแบบประชดประชันบ่ได้ มีคนเป๋นละอ่อนแม่ญิง ประชดแฟนมัน ญาติโยมเอาเจื้อกมัดคอแขวนกับต้นมะนาว กิ่งมะนาว ก็เรียกว่ากิ่งมะนาวนั้นน่ะ ต้นมะนาวก็สูงต่ำก็ปอๆ กับตั๋วแก แต่ตี้ไหนได้ เอาปมเจื้อกไว้ตังหลัง คองมลงโก๊ะโงะ ปอดีเข้าไปหันตันบ่ได้หรอก ต้องเข้าไปแก้ เปื้อมาเป๊าอะหยังกั๋นจึงจะรอด คือตั้งใจ๋จะทำประชด แต่ว่าเกือบต๋าย ป้อออกแม่ออก ลองถามโยมแม่ญิงดูว่า ตี้ละอ่อนกระโดดบนรถเครื่องนั่นน่ะ ถามว่ามันดีก่ะ ก็ต๋ายไปเยียะใหญ่ เอ้า ต้านพระครู เป๋นเขาเจ้านะ บ่เยียะแหน้อย เฮาพิกลพิก๋าน มันเอาแข้งขาเฮาหักเนาะ ไปไหนบ่ได้เนาะ มันก็จะปัดใหม่เหียก่ะ ขนาดเฮายังบ่เป๋นอย่างนี้ มันบ่มีจู๊ละ บ่ปัดใหม่ไปละ เฮาต๋ายมันซ้ำชอบก่ะ เป๋นเขาเจ้านี่มันเยียะแหน้อยหื้อหรอก ถ้าอู้อย่างอี้นี่ไว้วางใจ๋ได้ แต่ก็บ่แน่นะ เกิดมาเป๋นเวลากรรมเวรมาตึงเนี่ย มาสนองก็อาจจะเป๋นไปได้ในบางสิ่งบางอย่าง ฉะนั้นญาติโยมเป๋นผัวเมียเป๋นแฟนกั๋นเนี่ย อย่าไปยึดว่าเขาต้องเป๋นของกู กูต้องเป๋นของเขาคนเดียว บ่ได้ยึด อยู่ตวยกั๋นบางครั้ง 10 ปี๋ 20 ปี๋ 30-40 ปี๋ มันก็ต้องจากกั๋นละ กำมันก็เฮานั่นน่ะ ยิ่งยึด ยิ่งตุ๊กข์นัก บ่สบายตึงใจ๋ บ่สบายตึงก๋าย กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง เพราะมันกึ๊ด มันเครียดนัก ฉะนั้นตัดปัญหาออกไปอะ ระหว่างเรากับเขา เกิดก็เกิดคนตี้ แม่ก็คนละคน ป้อก็คนละคน มันมาคนละตี้คนละตาง มาปบมาปะกั๋นเนี่ย ญาติโยม บ่ต้องไปยึดว่าต้องเป๋นของข้าคนเดียว ของกูคนเดียว คนอื่นอย่ามาข้องมาเกี่ยว ถ้ามาเกี่ยวมาข้องต๋าย ยิงเปิ้นต๋าย ตั๋วไปโดนคอกอย่างเงี้ย มันบ่ได้หยังขึ้นมาสักอย่าง นี่ขอฝากกับญาติกับโยมตวยเน่อ นี่ก็ใก้สังขารล่องไปทุกวันเนาะ แต่วานี่ได้นั่งอู้นั่งจ๋ากั๋น ไปบวชงานสร้างรอง ตี้วัดสะหลีล้อม ตำบลหันแก้ว ก็มีละอ่อนบวชอยู่ 17 คน ปี้น้องคนไตตะวานี่เข้าไป ตางสนามโฮงเฮียนนะ เปิ้นก่ำลังเก็บครอบเก็บครัวเก็บของ เพราะว่าเปิดตลาดมาได้หลายวัน เปิดร้านก๊าขายของได้หลายวัน เก็บตึงขี้เยื่อขี้โก๋ง เก็บตึงของของใผของมัน ใส่ถุงใส่หยัง เตรียมใส่รถ เต็นท์เตินท์นี่เปิ้นก็เจ้ามาคนเดียวเปิ้น ก็หมายความว่าถ้าลูกได้บวชแล้วก็หมายความว่ายั้งในก๋านก๊าขาย ลองถามพระเจ้าอาวาสว่า วันตี้ผ่านมาคนนักก่อ โอ้ หลวงป้อตะวาคนเป๋นปันป๋ายเน่อ เกือบ 2,000 หนตางเข้าวัดตึงเข้าบ่ได้ ตึงแออัดยัดเยียดขนาด มันเป๋นคนหางดงอันนี้หมดก่ะ ใจ้ครับ หลายอำเภอต่างจังหวัดก็มี คืนใก้จะบวชเนี่ย คนนักขนาดนัก ปี้น้องเปื้อนป๊องกั๋นนี่จะอยู่เฝ้ากั๋นนี่อย่างน้อย 24 25 คน เฮาก็อดตี้จะเป๋นห่วงเรื่องก๋านขับถ่ายบ่ได้ ก็เลยถามว่าเวลาอาบน้ำก็ดี ขับถ่ายก็ดี โอ้ น้ำตึงบ่ปอหลวงป้อ ได้สั่งน้ำจากตางเทศบาลมาวันไหนมุกี่เที่ยว มันนักครับ ญาติโยม เถิงเวลาอาตมาก็บวช ป่อยส่างลอง ก็จะอยู่กั๋นก็สุดแล้วแต่เขา ก็ได้บวชละ ก็ได้บุญได้กุศลละ มาอู้เถิงวันตี้สังขารจะล่อง ต๋ามปกติดังบอกไปตะวันวาว่า 14 15 16 แต่ว่าตางอาตมาภาพก็ถือเอาแบบสากล ถือวันตี้ 13 เป๋นวันสังขารล่อง 14 วันเน่าวันเนา 15 เป๋นวันพญาวัน โยมจะเอาวันตี้ 16 เป๋นวันพญาวันก็ได้ ก็ไม่ขัดข้อง ไม่ผิด บ่ขึด บ่จาใดๆ ทั้งสิ้น แต่ว่าส่วนมากจะเอาวันตี้ 13 เป๋นวันสังขารล่อง ในพระธรรมเตสนาแบบปื๊นบ้านปื๊นเมืองตางเหนือเฮาเนี่ย ครูบาอาจ๋ารย์เปิ้นได้แต่งได้เขียนไว้ว่า ปี๋ไหนปี๋ใดสังขารล่องวันผัดเนาะ วันตี้ 13 นี่นะ โอ้โห ธรรมเมืองว่านะ ปี๋นั้นขี่ม้าไป มือเบื้องนึ่งถือขันน้ำ เบื้องนึ่งก็ถือวี ใค่จะฮ้อนน่ะเนาะจ๊ะ ลุกหนตะวันตกไปสู่หนตะวันออก นางผู้จื้อว่ากัญญาเป๋นผู้ฮับเอา ปี๋เนี้ย สัตว์สี่ตี๋นก็จักต๋าย ฝนก็มีนัก ไม้เสลียมเป๋นใหญ่แก่ไม้ตังหลาย ขวัญเข้าอยู่ตี้ไม้พร้าว คนเกิดวันอาทิตย์จักมีโจคมีลาภ คนเกิดวันจันทร์จักมีเคราะห์ ก็หื้อปู๋จาพระธาตุเจ้าเจดีย์เน่อ ปี๋นี้ของขาวของแดงจักแปง ของเหลืองจักถูก โอ้ ตุ๊เจ้าราคาจะตกไปแล้วกั๋นเนี่ย ป้อออกแม่ออก ถ้าจะเอาสังขารล่องวันตี้ 14 ก็ตรงกับวันศุกร์ ขี่งัวไป มือเบื้องนึ่งถือค้อนเหล็ก ลุกหนตะวันออกแจ่งใต้ไปสู่หนตะวันตกแจ่งเหนือ นางตี้จื้อว่าสีดานั่งยองเยาะ ฮับเอา ฝนก็มีพ่องบ่มีหลาย คนตี้เกิดวันอังคารนั้นน่ะ จักมีโจคมีลาภ คนเกิดวันศุกร์จักมีเคราะห์ ขวัญเข้าอยู่ตี้ไม้ปะตัน เพื่อได้ปู๋จามหาธาตุเจดีย์เจ้าเนี่ย ป้อออกแม่ออก ถ้าโยมเอาวันตี้ 13 หรือเอาวันตี้ 14 คนเกิดวันนั้นมีโจค คนเกิดวันนั้นมีเคราะห์ ก็จะไปเจื้อแต๊ แต่ก็ควรเจื้อไว้พ่อง เมื่อเปิ้นเตื๋อนสติมาก็หื้อระมัดระวัง สำหรับตุ๊เจ้าก็ขอเตือนญาติโยมว่า วันไหนก็มีเคราะห์หมด ติดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ ถ้าเฮาตั้งอยู่ในความประมาทขาดสติ ก็มีเคราะห์ได้ ถ้าประมาท ตี้ว่าเกิดวันนั้นวันนั้นจะมีโจค ถ้ามันนี่มีโจคตึงวันน่ะ ติดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ ถ้าขี้คร้านนี่ เออ เคราะห์ใหญ่เน่อโจ๋รเน่อ แต่จะกระทำอะหยังก็ต๋าม อย่าขาดสติเป๋นเด็ดขาด ต้องเป๋นคนรอบคอบ จะก๊าจะขาย จะทำก๋านทำงาน จะไปทุจริตต่อหน้าตี้ เดี๋ยวเคราะห์จะนัก โจคนั้นอยู่ตี้ก๋านกระทำ จะไปหวังโจค จะหวังลาภ ลมๆ แล้งๆ นั้นเป๋นความหวัง ตี้แน่ๆ โจคจะมีได้อยู่ตี้ก๋านประพฤติปฏิบัติ อยู่ตี้ความขยันของเฮา เฮาหมั่นก๋านหมั่นงานมันตึงได้ เฮาขี้คร้านมันก็บ่ได้นะ บ่ได้ตึงกิ๋น บ่ได้ตึงนุ่งห่มตวย นี่ก็ฝากกับญาติกับโยม คนบ่าเดี่ยวมันเจื้อง่ายลงไปนะ เจื้อง่าย โมหะครอบงำด้านจิตใจ๋ เจื้อไปสะปะสะเปด เปิ้นตักเปิ้นทายหยังมาก็เจื้อ แต่ตุ๊เจ้าก็บ่ได้ห้ามว่าบ่หื้อเจื้อหื้อเลย แต่หื้อใจ๊สติและปัญญาพิจารณาเอา อย่าเจื้อจ๋นตี้ละว่า ยอหัวบ่ขึ้น บ่ออกแม่ออกญาติโยม อันนี้อู้เรื่องสังขารล่องก็คืออายุวัยของเฮานะ มันผ่านไป ผ่านไป ผ่านไป ตุ๊เจ้าก็ผ่านไป ญาติโยมก็ผ่านไป ปี๋แล้วได้ละอั้น ปี๋นี้ได้ละอิ้งเนี่ย อย่าไปประมาทเน่อ กูนี่อายุยืนเว้ย บุญนัก ประมาทก็ไปได้เวยเหมือนกั๋น นี่ก็ขอเตือนสติกับญาติกับโยม เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋น